বিপদ কার কুন সময় আয়, আমরা কইতে পারি না। অউ যে স্ক্রিনো যে ভাইরে দেখতে পাইতরা, এইন কিন্তু অত্যন্ত বিপদি একজন মানুষ। বয়স মাত্র 25 বছর। তানর একজন মেয়েও আছইন, আর ছোট ছোট ভাই দুইজন, মা বাপ বুড়া আছইন। পরিবারো রুজি করার মতো আর কেউ নাই, একমাত্র তাইনউ আছলা, আর তাইন রুজির উদ্দেশ্যে গেছলা মিজোরাম। তো বিগত দিন থাকি তাইন রুজি করিয়া আইতরা, কারেন্টর কাম করইন তাইন। তো কারেন্টর কাম করতে গিয়া হঠাৎ করি একদিন উঠিছইন ইলেকট্রিক খুঁটিত। তো ইলেকট্রিক খুঁটিত উঠার পরে তাইন কারেন্টর লাইন কাটাইয়া উঠিছইন। হঠাৎ করি কে কানেকশন দিলাইছইন, দেওয়ার পরে তানরে কারেন্টে তো ঝাটকা মারিছে বুঝবাইতরা। তো মোটামুটি কারেন্টে লাগাইয়া কত সময় লটকাইয়া রাখিছে, পরে মানুষে বাঁশ টাশ দিয়া কুচাইয়া তানরে মোটামুটি তাইন নিচে লামছইন না পড়ি গেছইন, অলা কিতা একটা খবর পাইছি আমরা। তো পরবর্তীতে চিকিৎসা করার পরে তানর এক পাও ডাক্তারে কাটিয়া ফালাইছে, আর আরেক পাও অনেকটা জ্বলা। আপনারা স্ক্রিনর মাধ্যমে দেখতে পাইতরা, ইখানো পুরাপুরি দেখানি যার না, কারণ ইখানে গাইডলাইন্সও আপনার দেখানি যায় না। যদি আপনারা কেউ পুরাপুরি দেখতে চাইন, তে ভাইর ফোনপে নাম্বার দেওয়া আছে, এটাত নিশ্চয়ই হোয়াটসঅ্যাপ আছে, আপনারা ভাইর লগে যোগাযোগ করিয়া পুরাপুরি জানতা পারবা, দেখতে পারবা। তো এখন ভাইয়ে চাইতরা তানর প্লাস্টিকর একটা পাও লাগাইয়া তাইন দুই পাও অইতো, দুই পাও দি চলতা। তো এখন এই পাওটা লাগাইতে তানর বডিত একটা অপারেশন করতে লাগে। এই অপারেশন করতে গিয়া 30 থেকে 35 হাজার টাকার প্রয়োজন। আর প্লাস্টিকর পাওটা লাগাইতে সরকারি সিস্টেমে অইবো, যেহেতু সরকারি সিস্টেমে অইবো, 5-6 হাজার টাকা লাগবো। আর এই যে অপারেশন যেটা করতে লাগে, এটা আপনার প্রাইভেটে করতে লাগে, সরকারি বাবদে এটা অয় না। ভাইয়ে বহুত চেষ্টা চালাইছইন, তো কোনো অবস্থায় অইছে না। আর ঘটনাটা ঘটছে প্রায় 9 মাস আগে। 9 মাস থাকি তাইন কোনো রুজি রোজগারও নাই। এক তো রুজি রোজগার নাই, আর এর উপরে আর এক বিপদ, প্রায় 50-60 হাজার টাকার প্রয়োজন যে তানর চিকিৎসা এটা করতে। তো এখন তাইন আপনারার দ্বারস্থ অইছইন। একজন মানুষ কতখান মজবুর অওয়ার পরে ভিডিওত আইন, আপনারা তো নিশ্চয় বুঝবাইতরা, আপনে আইতা নায় যত সময় আপনার বেনিফিট লাগছে না। গতিকে আপনারা এই ভাইরে যেইন যত পারইন, তানর বায় না চাইয়া, তানর পরিবারর বায় চাইয়া, তানর একটা বাচ্চা আছে, মেয়ে বাচ্চা, তাই অউ মেয়েটার বায় চাইয়া, পরিবারর বায় চাইয়া, মা বাবার বায় চাইয়া, ছোট ছোট ভাই দুইটা, এরার বায় চাইয়া আপনারা এই ভাইরে বেশ বেশ করি সাহায্য করউক্কা, যাতে তাইন সুস্থ অইয়া আগের মতো রুজি রোজগার করিয়া পরিবারটারে সুন্দর মতো চালাইতে পারইন। অবি আপনারার কারণে অইবো। আপনারা যদি সাহায্য করইন আর আল্লায় যদি মেহেরবানি করইন, তে ভাই আবার পুনরায় সুস্থ অইবা, পরিবাররে চালাইবা ইনশাআল্লাহ। আর ভাইর ফোনপে নাম্বার দেওয়া আছে, স্ক্যানার দেওয়া আছে। আপনারা যদি কেউ বড় অঙ্কের সাহায্য সহযোগিতা করতে চাইন এই ভাইরে, তে আপনারা এই ভাইর লগে যোগাযোগ করিয়া বিস্তারিত জানিয়া আপনারা সাহায্য করতা পারবা। আর স্ক্যানারো যে নামটা আইবো, এটা রুস্তানা বেগম চৌধুরী। আপনারা হয়তো বেটি মানষর নাম দেখিয়া কনফিউশনো পড়ি যিবা, মনো করবা যে এটা স্ক্যানার ভুল না নাম্বার ভুল। আসলে এটা কোনো ভুল নাই, এটা তানর ওয়াইফর নাম্বার, ওয়াইফর স্ক্যানার, কোনো সন্দেহ নাই। আপনারা নিঃসন্দেহে এই স্ক্যানারো সাহায্য করতা পারবা। ধন্যবাদ।